హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్న ర్యాంక్ ఫార్మర్ ఎడిజర్ తెలుగు. ఫ్రెండ్స్, ఈ వీడియోలో వచ్చేసి మనకి ఈ తొండంకోళ్ళని నాటుకోళ్ళ ఫామ్ పెట్టినట్టు పెట్టి ఒక ఎక్కువ సంఖ్యలో పెంచుకోవడం వల్ల మనకి ఏమన్నా లాభం వచ్చే అవకాశం ఉంటుందా లేదా, ఒకవేళ పెంచుకోవాలనుకుంటే ఎంత మొత్తంలో పెంచుకుంటే బెటర్గా ఉంటుంది అనేది వీడియోలో ఎక్స్ప్లెయిన్ చేస్తాను. చూడండి, మనకు వచ్చేసి చాలామంది కొత్తగా అక్కడక్కడ నాటుకోళ్ళ ఫామ్ అనేది పెడుతున్నారు. అలా పెట్టేటప్పుడు చాలామందికి అయితే ఇంకొక రకం ఏదైనా గిన్నె కోళ్ళు కానీ, టర్కీ కోళ్ళు కానీ, క్యూల్స్ కానీ పెట్టుకోవాలని అయితే ఉంటుంది. అలాంటి వాటిలో పెట్టుకోవడానికి అనువైన పక్షుల్లో ఇది ఒకటి అనమాట, తొండం కోళ్ళు. ఇవి కూడా ఒక 15% మన ఫామ్లో ఏదో ఒక పక్కన చిన్న షెడ్లాగా వేసి అందులో ఒక 100 కోళ్ళు ఉన్నాయనుకోండి, అందులో ఒక 15-20 ఇవి అయితే పెట్టుకోవచ్చండి. ఎందుకంటే ఇవి కొంచెం గ్రోత్ అయితే బాగానే వస్తుంది. ఫీడ్కి తినేసి కొంచెం ఎక్కువ సంఖ్యలో బరువు అయితే వస్తుంది, గ్రోత్ కూడా బాగానే ఉంటుంది. కాకుంటే వీటి మీట్ అనేది మనకి ఏపీ తెలంగాణలో పెద్దగా తినే అలవాట్లేదు. అదే అదర్ కంట్రీస్లో చూసినట్టయితే మీట్ చాలా కాస్ట్లీ మీట్ ఇది, పైగా హెల్తీ కూడానా, పక్కా ఆర్గానిక్గా ఉంటుంది. మనకు బ్రాయిలర్ మీద పోలిస్తే చాలా రెట్లు ఎక్కువ, ఇది బెటర్ అనమాట. ఇది కరెక్ట్గా మనం ప్లాన్ చేసుకొని పెట్టుకుంటే ఇది పెంచడం వల్ల, టర్కీస్ని కూడా కొంత సంఖ్యలో పెంచడం వల్ల మనకు కొంత లాభం అయితే పొందవచ్చండి. కాకుంటే వీటి మీట్ మనకి రెస్టారెంట్లకి, తర్వాత చిన్న చిన్న దాబాలు ఉంటాయి కదా, ఆ దాబాలకి, హోటల్స్కి అలవాటు చేయాలి. అలవాటు చేస్తే మనకి ఆర్డర్స్ అనేవి డైలీ వస్తూ ఉంటాయి. అంతేకాకుండా మనకి టర్కీ చికెన్ లైవ్ మీట్ అనేది మనకి చికెన్ అవుట్లెట్స్ ఉంటాయి కదా, అవుట్లెట్స్ కూడా మనం పరిచయం చేయాలి. లేదంటే మన ఫామ్ దగ్గర మనమే అవుట్లెట్ అనేది పెట్టాలి. చికెన్ మీట్ అవుట్లెట్ అనేది పెట్టేసి మనకి కిలో ఎంత అని చెప్పేసి మనం రేట్ ఫిక్స్ చేసి ఇస్తున్నట్టయితే స్టార్టింగ్లో ఎవరికి తెలియపోయినా కానీ 1-2 సార్లు మీట్ తింటే మళ్ళీ వదలరండి. మీట్ కూడా చాలా బాగుంటుంది. చాలామంది తెలియక అది తినే అలవాటు ఉండక వాళ్ళు పెద్దగా ఇంట్రెస్ట్ చూపించరు, కానీ 1-2 సార్లు తింటే మీట్ అనేది అలవాటు పడతారు. అక్కడ నుంచి సేల్ అనేది నెమ్మదిగా ఊపందుకుంటుంది. మీకు సేల్ బాగా పెరగాలనుకుంటే మీ ఫామ్ ఉన్న ప్లేస్కి 100 కిలోమీటర్స్ దూరంలో సరౌండింగ్లో చుట్టూ పబ్లిసిటీ అనేది విస్తారంగా ఉండాలండి. పబ్లిసిటీ ఉన్నప్పుడు మాత్రమే మార్కెటింగ్ బాగుంటుంది, అందరికీ తెలుస్తుంది మన ఫామ్ ఉన్నదని చెప్పేసి. ఇప్పుడు ప్రజెంట్ చాలామంది ఫామ్ పెడుతున్నారు, ఆ ఫామ్ పెట్టిన పక్క ఊరికి కూడా తెలియట్లేదు అక్కడ ఫామ్ ఉందని చెప్పేసి. అలా కాకుండా మనకు వచ్చేసి పబ్లిసిటీ బాగా చేసుకొని మనం నాణ్యమైన మీట్ వాళ్ళకి అందించినట్టయితే నమ్మకం అనేది కలుగుతుంది కస్టమర్లకి. తద్వారా మనకు ఆర్డర్స్ అనేవి ఎక్కువ వస్తాయండి. ఆర్డర్స్ ఎక్కువ వస్తే ఫామ్లో ప్రొడక్షన్ పెరుగుతుంది, సేల్ కూడా పెరుగుతుంది, లాభాలు కూడా పెరిగే అవకాశం అయితే ఉంటుంది. అలాగైతే మనం ప్లాన్ చేసుకోవాలండి. వీడియో నచ్చితే లైక్ చేయండి ఫ్రెండ్స్. మన ఛానల్లో చికెన్ ఫార్మింగ్ ప్లేలిస్ట్ ఉంది, వీడియో డిస్క్రిప్షన్లో లింక్ అయితే ఇస్తాను, తప్పకుండా ఓపెన్ చేసి చూడండి. థ్యాంక్ యూ ఫర్ వాచింగ్ ఫ్రెండ్స్.